మల్యాల మండలం శ్రీ ఆంజనేయ స్వామి దేవస్థానం కొండగట్టు ముత్యంపేట గ్రామము జగిత్యాల జిల్లా దేవాలయ పార్కింగ్ స్థలం యందు భక్త సౌకర్యార్థం అమెరికాలోని టెక్సాస్ నివాసి డాక్టర్ అనుజా ఎన్ రాయ్ భర్త డాక్టర్ సంజయ్ రాయ్ 10 లక్షల రూపాయల వ్యయంతో టాయిలెట్ బ్లాక్స్ నిర్మాణం చేయుటకు నిర్ణయించగా సుప్రజా సేవా సమితి రామచంద్రాపూర్ కోహెడ మండలం సిద్దిపేట జిల్లా ద్వారా 10 సీట్ల కెపాసిటీ గల పబ్లిక్ టాయిలెట్స్ నిర్మాణం చేయుటకు గాను ప్రతిపాదనలు కమిషనర్ దేవాదాయ శాఖ హైదరాబాద్ వచ్చి ఆమోదించబడగా బుధవారం చొప్పదండి శాసనసభ్యులు డాక్టర్ మేడిపల్లి సత్యం భూమి పూజ నిర్వహించారు. ఈ కార్యక్రమంలో అనుజారాయ్ తండ్రి మధుసూదన్, ఆడపడుచు విద్యా సుప్రజా సేవా సమితి తరఫున భాను ప్రకాష్, మల్యాల కొడిమాల మరియు గంగాధర మండల నాయకులు పాల్గొన్నారు. ఆలయ కార్యనిర్వహణాధికారి ఎం రామకృష్ణారావు, ఆలయ అర్చక బృందం, పరిపాలన సిబ్బంది మరియు భక్తులు పాల్గొన్నారు. నిర్మాణ దాతలను ఎమ్మెల్యే మేడిపల్లి సత్యం శాలువాతో సత్కరించగా శాసనసభ్యులు, సభా సభ్యులు వారిని కార్యనిర్వహణాధికారి సత్కరించారు. ఈ కార్యక్రమంలో పాల్గొన్న వారందరికీ ఆలయ కార్యనిర్వహణాధికారి ధన్యవాదాలు తెలియజేశారు. దేవం నిర్మలస్ఫటికాకృతిం ఆధారమాభ్యా నమః, ఉమామహేశ్వరాభ్యా నమః, వాణీరంజగర్భాభ్యా నమః, శుచీపురంధరాభ్యా నమః, అరుంధతీవశిష్భ్యా నమః. కొండగట్టు ఆంజనేయ గోవిందాయ నమః, ఆచార్య అచ్యుతానంద గోవిందాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, హృషీకేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరబ్రహ్మ శుభాభ్యార్థం చ శౌచాలయార్థం భూమి పూజనం చ కరిష్యే. కలశస్థ వరుణాయ నమః, వరుణాంతర్యామి పుండరీకాక్షాయ నమః, ఏతే దివ్యాభరణ గంధాక్షత పుష్పధూపదీపోత్తర్యాభరణాద్యలంకారాः సర్వారాः సర్వోపచార పూజాన్ సమర్పయామి. కలశేన హస్తం నిధాయ గంగే జమునే చైవ గోదావరి నర్మదా సింధు కావేరీ జలేస్మిన్ సన్నిధం కురు. పినాకినీ తుంగభద్రా చ కృష్ణవేణీ చ గౌతమి పంచగంగా ప్రకీర్తయ. కలశోదకేన పూజత్ర పవిత్రో వా సర్వావస్థాంగతో వివాహ. పుండరీకాక్షాయ నమః. ధ్యానం సమర్పయామి, ఆవాహయామి, ఆవాహనం సమర్పయామి, ఆసనం సమర్పయామి, అలంకరణార్థే స్నానం సమర్పయామి. నమో వ్రాతపతయే నమో గణపతయే నమ ప్రమథపతయే నమస్తే అస్తు లంబోదరాయ ఏకదంతాయ శివసుతాయ శ్రీవరదమూర్త గణాధ్యక్షాయ నమః. పూర్వకర్ణాయ ధీమహి. అనేన ధ్యానావాహనాది సంభవిత షోడశోపడారపుడయः గణపతి దేవతాः సుప్రీతాः సుప్రసన్నాः వరదా భవతు. అక్షంద్రు యజ్ఞమయంత దేవాः తాని ధర్మాణి కృతమాన్యా సందేహనాత్మహిమాస్యత్ర పూర్వే సర్వతు సర్వత్ర విజయాభిసిద్ధిరస్తు. ఫలసిద్ధిరస్తు. శ్రీ మహాగణపతి ప్రసాదే సిద్ధిరస్తు. తండ్రి ఆంజనేయ స్వామి, భక్తుల సౌకర్యార్థం దాతలకు భూదేవి కూడా ఒకసారి ప్రార్థన చేసుకొని. సర్వారిష్ట నివారకం శుభకరం లింగాక్షభక్షాభగం సీతాన్వేషణ పండితం తత్పరం కవివరం కోటీందు సూర్యప్రభం లంకాద్వీప భయంకరం సకలదం సుగ్రీవ సన్వాధ్యానం సమర్పయామి, ఆవాహయామి, ఆవాహనం సమర్పయామి. హరి ఓం. భూమిర్భోం నాథ్యోవరుణాంతరిక్షం ఉపస్థే దేవ్యధిమన్నాదమన్నాధ్యాయాదే ఆయంగౌ వృష్టిరక్రమీత సన్మహతరం పునః ఇతరంజం ప్రయంచామసి యచ్చేమన్యవరోత్పస్య పృథ్వీ మణదత్తదే ఆదిత్యా విశ్వే తద్దేవావసవచ్చ సమావరణ నిధినీ దేవీ వసుంధరా సాత్మా సుధాదీవతీ సావిత్రీ హాడోదిరీ శ్రియంధారాజా సత్యంతో పరివేదిని సోమరిదత్తంగాయ విష్ణుపత్నీం మహీం దేవీం మాధవీం మాధవప్రియ లక్ష్మీం ప్రియసఖీం దేవీం నమామ్యచ్యుతవల్లభాం ధనుర్ధరాజై విద్మహే సర్వసిద్ధ్యై ధీమహి. विद्या बलं दैव बलं तदेव लक्ष्मीपदे तेन्द्रियं स्मरामि। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोऽध्वजे ध्रुवाणि धर्मधर्मः सुरे सकलकल्याणभाजनं यत्र जायते पुरुषश्च वयं नित्यं व्रजामि किरणमरिं सर्वदा सर्वकार्येषु नास्ति एषामिन्दीवरश्यामो हृदयस्थो जनार्दन तावदामवहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो रमाम्यः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारणाभ्या नमः, उमामहेश्वराभ्या नमः, वाणीरञ्जगर्भाभ्या नमः, शुचीपुरन्दराभ्या नमः, अरुन्धतीवशिष्भ्या नमः। కొండగట్టు ఆంజనేయ గోవిందాయ నమః, ఆచార్య అచ్యుతానంద గోవిందాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, నిరుద్ధాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరబ్రహ్మ శుభాభ్యార్థం చ శౌచాలయార్థం భూమి పూజనం చ కరిష్యే। కలశస్థవరుణాయ నమః, వరుణాంతర్యామి పుండరీకాక్షాయ నమః, ఏతే దివ్యాభరణగంధాక్షతపుష్పధూపదీపోత్తర్యాభరణాద్యలంకారాः సర్వరాः సర్వోపచారపూజాన్ సమర్పయామి। కలశేన హస్తం నిధాయ గంగే జమునే చైవ గోదావరి నర్మదా సింధు కావేరీ జలేస్మిన్ సన్నిధం గురు వినాగిని తుంగభద్రా చ కృష్ణవేణీ చ గౌతమి పంచగంగా ప్రకీర్తయ కలశోదకేన పూజత్ర పవిత్రో వా సర్వావస్థాంగతో వివాహ పుండరీకాక్షాయ నమః, ధ్యానం సమర్పయామి, ఆవాహయామి, ఆవాహనం సమర్పయామి, ఆసనం సమర్పయామి, అలంకరణార్థే స్నానం సమర్పయామి। నమో వ్రాతపతయే నమో గణపతయే నమ ప్రమథపతయే నమస్తే అస్తు లంబోదరాయ ఏకదంతాయ శివసుతాయ శ్రీవరదమూర్త గణాధ్యక్షాయ నమః, పూర్వకరణాయ ధీమహి అనేన ధ్యానావాహనాది సంభవిత షోడశోపడారపుడయः గణపతి దేవతాः సుప్రీతాः సుప్రసన్నాः వరదా భవతు। అక్షంద్రయజ్ఞమయంత దేవాः తాని ధర్మాణి కుర్మాణ్యా సందేహనాత్మహిమానస్యం యత్ర పూర్వే సాధ్యా సంతి దేవా శుభస్తు సర్వత్ర విజయాభిసిద్ధిరస్తు। వాంఛా ఫలసిద్ధిరస్తు శ్రీ మహాగణపతి ప్రసాదే నిష్ఠిద్ధిరస్తు। తండ్రి ఆంజనేయ స్వామి భక్తుల సౌకర్యార్థం దాతలకు భూదేవి కూడా వరదా భవతు। రాజా ఒకసారి చప్పుడు చేయాలి। అడ్డం లేవు, అడ్డం తర్వాత తప్పన్నా. సరే కట్టు. శతాయుష్మస్వామి.